މިރޭ ކުޅެވިގެން މިދާ މެޗް ޝަރަފްވެރިކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. ޝަރަފްގަ ވަޑައިގަންނަވާނީ އޭދަފުށީ ކައުންސިލްގެ ރައީސް މުޙައްމަދު ފާތިޙް. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގަތުމަށް ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔަށް ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. މެޗް ފެށުމުގެ ކުރިން ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް އޭދަފުށީގެ ރަސްމީ ޖާޒީއެއް ހަވާލުކުރުން އޮންނާނެ. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ އޭދަފުށީ ކައުންސިލްގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. މަޑުކޮށްލޭ ނިމެންދެން. ސަފާން، ސަފާން، ސަފާން. މީގެ އިތުރުން ފުޓްސަލް ބޯޅައެއްގަ ސޮއިކުރުމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އެދެން. މި ނަންބަރު ފުރިހަމަކޮށްދިނުމަށް މި ދަންނަވާލަނީ ނިމިދިޔަ ގޯލްޑް ކަޕްގެ އެންމެ މޮޅު، މުޅި ރާއްޖެއަށް ހުޅުވާލައިގެން ބޭއްވުނު ގޯލްޑް ކަޕްގެ އެންމެ މޮޅު ފުޓްބޯޅަ ކުޅުންތެރިޔާ މުޙައްމަދު ފާސިރްގެ އަރިހުން. ޝުކުރިއްޔާ ރައީސް. އައްސަލާމު ޢަލައިކުމް. އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ދެ ވަގުތުން ގެނެސްދޭން ތައްޔާރުވަމުން މިދަނީ އޭދަފުށީގަ ދެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގަންނަވާ ފުޓްބޯޅަ މެޗެއް. އަދި މި މެޗްގަ ވާދަ މި ކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހިމެނި ވަޑައިގަންނަވާ ގޮތަށް އަދި ކެބިނެޓް މިނިސްޓަރުން އަދި ސަރުކާރު ކުންފުނިތަކުގެ ވެރިންނާ އެއްކޮށް ހިމެނޭ އަދި ވިޒިޓާސް ޓީމެއް. އަދި އެއާއެއްކޮށް ދެން ކޮޅުން ހަމަ އޭދަފުށީގެ ފާހަގަ ކުރެވޭ ކުރީގެ ކުޅުންތެރިން، މިހާރުގެ ކުޅުންތެރިން އަދި އަރަމުން އަންނަ ކުޅުންތެރިން ވެސް ހިމެނޭ ގޮތަށް ހަމަ ވަރަށް މިކްސް ޓީމެކޭ ދަންނަވަން ޖެހެނީ އޭދަފުށިން ހޮވާލެވިފަ މިވަނީ. ރާއްޖޭގެ ފުޓުބޯޅައިގެ ތާރީހެއް ބަލާލި ކަމުގަ ވީނަމަވެސް، ރާއްޖޭގެ އެންމެ ވަރުގަދަ އެއް ތާރީހެއް އެއް ރަށެއްގެ ގޮތުގަ ހަމަ ގައިމުވެސް އޭދަފުށި ފާހަގަކޮށްލަން ޖެހޭނެ. މިފަދަ ރަށަކަށް މިކުރާ ޒިޔާރަތުގަ ގައިމުވެސް ފުޓުބޯޅަ މެޗެއް ކުޅެލުމަކީ ހަމަ އެންމެ މުހިއްމު އެއް ކަންތަކުގެ ގޮތުގަ ފާހަގަކޮށްލަން މި ޖެހެނީ. ހަމަ ވަރަށް ބޮޑަށް ފުޓުބޯޅައިގެ ރަށެއް އޮންނަ އެއްކޮށް ހަމަ ކޮންޓްރީގަ އައްޔަ ބައިވެރިވަމުން މިދަނީ. އައްޔަ ފުޓުބޯޅައިގެ ވާހަކަ ދައްކާއިރު އޭދަފުށީގެ ވާހަކަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދާނެ. އޭދަފުށި ބްރެޒިލްގެ ނަމުން މަޝްހޫރުވެފަ މިވަނީ ވެސް ހަމަ ފުޓުބޯޅައިގަ އަރަމުން އަންނަ ކުޅުންތެރިން، ކުރީގެ ކުޅުންތެރިން އަދި މިހާރުގެ ކުޅުންތެރިން ބެލި ކަމުގަ ވީނަމަވެސް ހަމަ ވަރަށް ރަނގަޅު ހަމަ ސްކޮޑެއް މި ޓީމަށް ބަލާލި ކަމުގަ ވެސް ފާހަގަވެގެންދޭ. ކިހާ މުހިއްމު ކަމެއްބާ އޭދަފުއްޓަށް މި ހަމަ ސަރުކާރުގެ އިސްވެރިންނާ ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިކުރާ ދަތުރުގަ ފުޓުބޯޅަ މެޗެއް ކުޅެލުމަކީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅުގެ ރަށްތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އޭދަފުއްޓަށް މި ކުރައްވާ ދަތުރުފުޅުގަ މި ކުޅެވިގެންދާ މެޗަކީ ހަގީގަތުގަ ހަމަ ވަރަށް ހާއްސަ މެޗެއް. ފުޓްބޯޅައިގެ ދިގު މާޒީއެއް ރީމާ ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް އޮތް ރަށެއް އޭދަފުއްޓަކީ. ރަން ވަނަތަކެއް ހާސިލްކޮށްފައިވާ ރަށެއް އޭދަފުއްޓަކީ. ދެން މި ރަށުގަ މެޗު ކުޅެވިގެންދާއިރު ވަރަށް ހާއްސަ ކަންތައްތަކެއް އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. އަޅުމެންނަށް ސަރުކާރުގެ ޓީމުގަ ވެސް ހަމަ ތިއްބެވި ބޭފުޅުންނަށް ބަލާއިރުގަ ހަމަ ފުޓްބޯޅައިގެ ހަމަ ކޮންމެސް ތާރީހެއް، ތާރީހުގަ ހަމަ ފުޓްބޯޅަ ކުޅުއްވި ބޭފުޅުން އެބަ ތިއްބެވި. އޭދަފުށީ ޓީމަށް ބަލާލާއިރުގަ ހަމަ ކޮންމެ ކުޅުންތެރިއެއް ވެސް މި ފެންނަނީ ހަމަ އުމުރުގެ ކޮންމެސް ހިސާބަކުން ހަމަ ފުޓްބޯޅައިގަ ޝާމިލްވެ ހަމަ ކާމިޔާބީ ހޯދާފަ ހުރި ކުޅުންތެރިން ގޮތުގަ. އޭދަފުއްޓަކީ ހަމަ ޖުމްލަކޮށް ހަމަ އާބާދީ އެއްކޮށް ކަހަލަ ގޮތަކަށް ހަމަ ފުޓްބޯޅައިގަ ހަމަ ފުޓްބޯޅަ ކުޅޭ ނުވަތަ ފުޓްބޯޅައިގަ ޝާމިލްވާ ރައްޔިތަކު ދިރިއުޅޭ ރަށެއް. ދެން އޭދަފުށީގެ މި ޓީމަށް ބަލާލާއިރުގަ، މެޗް ފެށުމަށްޓަކާ މަޖީދު ބޯޅަ ކައިރި މަޑުކޮށްލައިގެން ހުރިއިރު މަޖީދަކީ އޭދަފުށީގެ ޒުވާނުންގެ ޖަމިއްޔާގެ ކުރީގެ ހަމަ އެންމެ މަޝްހޫރު އެއް ކުޅުންތެރިޔާ. އޭގެ އިތުރަށް ދެން ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ވާހިދަކީ ގައުމީ ޓީމުގެ ހިމެނުނު ކުޅުންތެރިއެއް. އެހެންކަމުން ހުރިހާ ކުޅުންތެރިންނަކީ ހަމަ ވަރަށް މަޝްހޫރު ކުޅުންތެރިން ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. އައްޔަ ފާހަގަކުރި ގޮތަށް އޭދަފުށި ޓީމަށް ބަލާއިރު އެންމެ ފަހުން ނިމިގެން ދިޔަ މުޅި ރާއްޖެ ހުޅުވާލަން ބޭއްވި ގޯލްޑް ކަޕްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް ހޯދި އަދި ރާއްޖޭގެ ފުޓުބޯޅައިގަ ހަމަ ފާހަގަކުރެވިގެން ދިޔަ އެންމެ ފުރަތަމަ ޑިވިޝަންގެ ގިނަ ކްލަބްތަކަށް ކުޅެފަ ހަމަ ވަރުގަދަ ތަރިއެކޭ ދަންނަވަން ޖެހެނީ މުހައްމަދު ފާސިރު ފާއްޓޭ ހުރުން. ހަމަ އެއާއެއްކޮށް، އެންމެ ފަހުން މުޅި ރާއްޖެ ހުޅުވާލަން ބޭއްވިގެން ދިޔަ ގޯލްޑަން ފުޓްސަލް ޗެލެންޖް ހަމަ ފުޓްސަލްގެ އެންމެ ވަރުގަދަ މުބާރާތުގެ ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭ. އެ މުބާރާތުގެ އެންމެ ފަހުގެ ކިންގް އިން ދި އިޝާން އަދި ސައްޓު ހަމަ ޓީމުގަ ހުރުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ. ފުޓުބޯޅައިގެ ކިންގުންގެ ގޮތުގަ ހަމަ އޭދަފުށި ފާހަގަކުރެވިގެން މިދަނީ. ހުސް ކިންގުން ޓީމުގަ ވެސް މިހިރީ. މިފަހަރު އެންމެންވެސް ފުރަތަމަ ގޯލް އަދި މިނިސްޓަރ އިޙްސާން ކާމިޔާބު މި ކުރެއްވީ. ވަރަށް ފުރިހަމަ ގޯލެއް ހަގީގަތުގަ ރީމާ ހަމަ އެއްފަހަރުން ހަމަ ކޮންޓްރޯލް ކޮށްލާފަ ގޯލުގެ ތެރެއަށް ފޮނުވާލިތަން ފެނިގެން މިދިޔައީ. ފުޓުބޯޅައިގެ ހުނަރު ހަމަ އޭދަ ފުށި ފާހަގަކުރެގެން މިދަނީ. ހުސް ކިންގުން ޓީމުގަ ވެސް މިހިރީ. މިފަހަރު އެންމެންވެސް ފުރަތަމަ ކެބިނެޓަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ކެބިނެޓުގަ މިހިރި ބޭފުޅުންނަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ފުޓުބޯޅަ ނުވަތަ ފުޓްސެލްއަށް ވަރަށް ލޯބި ކުރާ ހަމަ ފަރާތްތަކެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން މި ޖެހެނީ. އަޅުމެންނަށް މިކަހަލަ މެޗުތައް ހަމަ ގިނަގިނައިން ކުޅޭ ތަން ފެނިގެން އެބަ ދޭ ދަންނަވަން ޖެހެނީ. ފުޓުބޯޅައަށް ހަމަ ވަރަށް ބޮޑު ހާއްސަ ކަމެއް، ސަމާލުކަމެއް ކުޅިވަރަށް އަދި ދުޅަހެޔޮ ސިއްހަތެއް ހަމަ ރާއްޖޭގަ، މުޅި ރާއްޖޭގަ ވެސް ހަމަ ފުޅާ ދާއިރާއެއްގަ ގެނައުމަށްޓަކާ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކުރަމުންދާތަން އަޅުމެންނަށް ފެންނަމުން މިދަނީ. ހަމަ އެގޮތުން ހަމަ މިކަހަލަ ކުޅިވަރު ކުޅޭ އަދި މިނިސްޓަރ އިޙްސާން ކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. މިފަހަރު އެންމެ ކުރިން ކާސް ކޮންޓްރޯލް ކޮށްލާ ކުރި ފޮނުވާ މިފަހަރު ފާއްޓޭ ނަމަވެސް މިވަނީ މުޅިން ހުރަސް އަޅާ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު ކާމިޔާބު މި ކުރެއްވީ ވަރަށް ފުރިހަމަ. ޓުކާރިން ބީޓު ކުރަން އުޅުމުގެ ތެރޭ ސައްޓު ފަހަރު. އުއްތަމަ ފަނޑިޔާރު އުސާމް އަޅުމެންނަށް ފާހަގަކޮށްލަން ޖެހޭ ހަމަ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް ގޮތުގަ މި ލެވެލްގަ އާއްމުކޮށް ކުޅޭ މެޗުތަކުގަ ޑިފެންސްގަ ވަރަށް މުހިއްމު ދައުރެއް ހަމަ އަދާކުރާ ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކޮށްލަން މި ޖެހެނީ. އަޅުމެންނަށް ފުޓްސަލްގެ އެންމެ އުނދަގޫ އެއް ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން މި ޖެހެނީ ވާތުފައިން ކުޅޭ ކުޅުންތެރިން ހުއްޓުވުން. އެބަ ގިނަ ފަހަރަށް ހަމަ އުނދަގޫވެގެންދާ ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ޖެހެނީ. ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ހަމަ ވާތުފައިން ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ ހަމަ ފާހަގަކުރެވިގެން މިދަނީ. ފާރުސް ކީޕަރުގެ ވަރަށް ރަނގަޅު ސޭވަކާއެކު ސްކޯ 1-0ގަ މި ވަގުތު މިއޮތީ. ވިޒިޓާސް ޓީމް އަދި ކެބިނެޓްގެ ޓީމް ކުރީގަ މިއޮތީ. ޓީމުގަ އަލީ އަޝްފާގު ދަގަނޑޭ ހުރުން އެއީ ހަމަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ އެއް އުސްއަލިތައް ހަމަ އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ދަގަނޑޭއަކީ ރާއްޖޭގެ ތާރީހު ދުށް އެންމެ މޮޅު ފުޓްބޯޅަ ކުޅުންތެރިޔާ. މި ޓީމުގަ ދަގަނޑޭ ކުޅުމަކީ ހަގީގަތުގަ މި ޓީމަށް އަދި މެޗަށްވެސް ހަމަ ލިބިގެންދާ ވަރަށް ޚާއްޞަ ޝަރަފެކޭ އަޅުގަނޑު ދަންނަވާނީ. ކުޅުމަކީ ހަގީގަތުގަ މި ޓީމް. ފާރު މަޖީދު ދޫކޮށްލި ބޮލުން ޖަހައި އުޅެލާފަ. ކުޅުމަކީ ހަގީގަތުގަ މި ޓީމަށް އަދި ކުޅުން މި ފެށީ. މެޗަށްވެސް ހަމަ ލިބިގެންދާ އިހުސާން ކޮންޓްރޯލް ކުރޭތޯ މަސައްކަތް ކުރީ. މި އަޅުގަނޑަށް ފެނިގެން މިދަނީ އޭދަފުށިން މި އެކުލަވާލާފައި ޓީމުގަ ހަމަ އެކި ޖީލުތަކުގެ ވަރަށް މޮޅެތި ކުޅުންތެރިން އެއް ޓީމަކުން ފެނިގެން މިދަނީ. އެކުވެރިކަމުގެ މެޗަކަށް ވިޔަސް މި ކުޅުންތެރިން އެއް ޓީމަކުން ފެނުމަކީ ހަމަ ވަރަށް ހާއްސަ ކަމެއް. އޭދަފުށީގަ ފުޓްބޯޅަ މުބާރާތްތައް ކިތަންމެ ވަރަށް ކުޅުނު ނަމަވެސް، މި ހުރިހާ ކުޅުންތެރިން އެއް ޓީމަކުން އެއްވަގުތުކޮޅެއްގަ ފެނިގެން ގޮއްސަ ވާނީ ވަރަށް މަދު ހާލަތެއްގަ. އަޅުގަނޑު ހަނދާންވާ ގޮތުން ހަމަ މީ ވަރަށް ދުރު މާޒީއެއްގަ އޮތް ކަމެއް. އެހެންނަމަވެސް، އަނެއްކާވެސް ވަރަށް ރީތި ބޯޅައެއް ކުރިއަށް ފޮނުވާލި ގޯލްގެ ތެރެއަށް ކާމިޔާބުކޮށްގެން ދެވަނަ ގޯލް ވިޒިޓާސް ޓީމުން މި ކާމިޔާބު ކުރީ. ފަޔާ މި ގޯލް މި ކާމިޔާބު ކޮށްދިނީ. ހަމަ ވަރަށް ހަމަޖެހިލާފަ ލިބުނު ބޯޅަ ގޯލުގެ ތިރީ ކަނަށް ފޮނުވާލައިގެން ދެވަނަ ގޯލް މި ކާމިޔާބު ކުރީ. ކީޕަރު ފުރަތަމަ ބޯޅަ ސޭވް ކުރި ނަމަވެސް ހަމަ ދެވަނަ ބޯޅަ ވެސް ހަމަ ވިޒިޓާސް ޓީމުގެ ކުޅުންތެރިންނަށް ފަޔާ ހަމަ އެ ބޯޅަ ގޯލުގެ ތެރެއަށް މި ވައްދާލީ. ޝާފީ އަޅުމެންނާ ހަމަ މިހާރު ރިޓަޔާ ކޮށްފަ ހުރި ކުޅުން ފުދޭވަރަކަށް ފަހަކާ ޖެހެންދެން ވެސް ހަމަ ވަރަށް މަތީ ފަންތީގެ ފުޓުބޯޅަ ގައުމީ ޓީމަށް ވެސް ގިނަ ދުވަސްތަކެއް ކުޅެދީފަ މޮޅު ޑިފެންޑަރެއްގެ ގޮތުގަ ޝާފީ ވެސް ފާހަގަކޮށްލަން މި ޖެހެނީ. ފައްޓޭ ފަރު ކުރިއަށް ފޮނުވާލި، ބާރަށް ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާ ނުވެ މިދިޔައީ. ފައްޓޭ ސައްޓު އަޅުމެންނަށް ފުޓުބޯޅައިގަ ހަމަ މިދުވަސްކޮޅު ހާއްސަކޮށް ހަމަ ވަރަށް ގިނަ މުބާރާތްތަކެއް ކުޅެމުން އަންނަ ދެ ކުޅުންތެރިންގެ ގޮތުގަ ފާހަގަކޮށްލަން މި ޖެހެނީ. ވަރަށް ބައިވަރު މެޗުތަކެއް، އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުގަ މިއަދު ހަވީރު ވެސް ހަމަ މިތާ ކާރިން ހަމަ ތުޅާދޫގައި ފުޓުބޯޅަ މުބާރާތެއްގެ ސެމީފައިނަލް މެޗު ކުޅެފަ މިއަދު ހަވީރު މެޗު މޮޅު ކޮށްދީފަ ޓީމާ އެއްކޮށް ދެ މިކޮޅަށް އައިގޮތަށް އަނެއްކާވެސް އިތުރު މެޗެއްގަ ކުޅެން އަރާ މިހުރީ. ފާރު ސޮނާލީ ބޯޅަ ހުރަސްއެޅި. ޒަމީރު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފާރު ބޯޅަ ކުރިއަށް ފޮނުވާ ސޮނާލީ ބީޓު ކުރޭތޯ ވަރަށް މަސައްކަތް ކޮށްފަ ފާރު ގެއްލިގެން މިދިޔައީ. ސޮނާލީ ފާރު ބޯޅަ ކޯނަރަކަށް ބޭރުކޮށްލާނެ. އަޅުމެންނަށް ސޮނާލީ ފާހަގަކޮށްލަންޖެހޭ ފުޓުބޯޅައިގެ ތެރެއިން ވަރަށް ގިނަ ދުވަސް ވަންދެން ހަމަ ހިދުމަތް ކޮށްފަ ހުރި ފަރާތެއްގެ ގޮތުގަ ހަމަ ކޯޗުގެ ހައިސިއްޔަތުން ހަމަ ފުޓްސަލްގެ ގިނަ ޓީމްތަކަށް ކޯޗުކޮށްދީ ވަރުގަދަ ކާމިޔާބީތަކެއް ހަމަ ފުޓުބޯޅައިގެ ފުޓްސަލްގެ ހޯދާފަ ފަރާތެކޭ ދަންނަވަން ޖެހެނީ. ކުޅުންތެރިއެއްގެ ގޮތުގަ އަޅުމެންނަށް މާ ބޮޑަށް ފެނިގެން ނުދިޔަ ނަމަވެސް ހަމަ ފުޓުބޯޅައިގެ ތެރެއިން ހަމަ އަޅުމެންނަށް ފާހަގަވެގެން މިދިޔައީ. އަޅުމެންނަށް ވަރަށް ގާތްގާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގިނަ ހަމަލާތަކެއް ދެންމެ ފޮނުއްވާލައްވާފަ މިވަނީ. އެހެންނަމަވެސް އަދި ގޯލާ އަމާޒުކޮށްލެވޭ ގޮތެއް ނުވެވޭ. ފައްޓެ ބޯޅައެއް ކުރިއަށް މިދަނީ. އާފި. މަޖީދު ސާމް މި ފަހަރު ދެ އުއްތަމަ ފަނޑިޔާރު ހުރަސް މިއެޅުއްވީ. މެޗު ކުރިއަށް ދާއިރު އަޅުމެންނާއެކު ހަމަ އޭދަފުށި ކައުންސިލްގެ ފަރާތުން ދެ ޒައިދާ ބޭނުން. ދެން ޒައިދާ ކިހިނެއްބާ ފާހަގަކުރާނެ؟ އަޅުމެން އައްޔަ އެއްކޮށް ވާހަކަ ދައްކާއިރު ވަރަށް ބޮޑަށް ފާހަގަކުރިން ފުޓުބޯޅައިގެ ރަށަކަށް މި ކުރާ ޒިޔާރަތުގަ ހަމަ އެންމެ މުހިއްމު އެއް ކަންތަކެއްގެ ގޮތުގައި ހަމަ ފުޓުބޯޅަ މެޗެއް ކުޅެލުން މި ފާހަގަވެގެން ދަނީ. މިކަހަލަ މެޗެއް އަސްލު ކުޅެލުމަކީ ކިހާ މުހިއްމު ކަމެއްގެ ގޮތުގަ ބާ ދެކެނީ؟ މި މެޗަކީ އަސްލު މިރަށުގަ ވެއްޖެ ހަމަ ކުޅެން މަޖުބޫރު މެޗެކޭ ބުނާނީ. އެއީ ހުރިހާ އަނެއް ލެޖެންޑުން ގޮތުގަ ތިބި އޭދަފުށީގެ މީހުން ވެސް އެބަ ފެނޭ، ޕްލޭޔަރުން އެބަ ފެނޭ. ސައްޓުއަށް ބެލިޔަސް، ވާހިދުއަށް ބެލިޔަސް، މަޖީދުއަށް ބެލިޔަސް، މި ފާއްޓެއަށް ބެލިޔަސް، ހަމަ މި ހަމަ ލެޖެންޑުން ގޮތުގަ މި ތިބި މީހުން. ދެން މިހާރު ސައްޓުމެން ވެސް އަދިވެސް ޓޮޕް ލެވެލްގަ ކުޅޭ، ފާއްޓެ ޓޮޕް ލެވެލްގަ ކުޅޭ ކަމަށް ވާހިދުމެން ޝާފީމެންނަކީ ކުރިއަށް ކުޅެފަ ތިބި އެ މީހުންނަށް ވެސް އެ މީހުން ވެސް ދައްކާލުމާ ވެޓްރަންސް ގޮތުގަ ފެނުން ވަރަށް މުހިއްމު ކަމެއް ކަމަށް މި ފެންނަ. ދެން އަނެއް ޓީމަކީ ވެސް ގަވާއިދުން ދެން އަނެއް ވިސްނުން ވެސް ބޯޅައިގެ ވިސްނުން ހުރިއްޔާ އޭދަފުށީގަ މި މެޗެއް ކުޅުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ދެކެނީ. ޒައިދު ފާހަގަކުރި ގޮތަށް ފުޓުބޯޅައިގެ ރަށަކަށް އައިސް ފުޓުބޯޅަ ކުޅެލުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ސައްޓު ފަހަރު ފަހަތަށް ބައިންދާލި. ރަނގަޅަށް ކުރިއަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. ފުރަތަމަ ފަނޑިޔާރު އުސާމް މިފަހަރު ބޯޅައަކަށް ކުރިއަށް ޖެހިލާ. ބޯޅައަކަށް ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރި ފާއްޓެ. އައްޔާ، ވަރަށް ބާރު ހަމަލާއެއް ފާއްޓެގެ ފެނިގެން މިދި. ފާސިރުގެ ހަމަ ފުޓުބޯޅަ ދަނޑުގަ އާއްމުކޮށް ފެންނަ މޫވްއެއް އަޅުގަނޑަށް ދެންމެ ފެނިގެން މިދި. ދަގަނޑޭ ކައިރި ނައްޓާފަ ގޮސް ގޯލަށް އަމާޒުކޮށްލި ނަމަވެސް ގޯލަށް ދިމާވާ ގޮތް ނުވި. އަޅުގަނޑަށް ހަމަ ގިނަ ހަމަލާތައް ވިޒިޓާސް ޓީމުން ފެނިގެން މިދަނީ. ރައީސް ހަމަ ވަރަށް ގިނަ ހަމަލާ އެބަ އުފައްދަވާ. އެހެންނަމަވެސް ދެންމެ ފޮނުވާލި ހަމަލާވެސް ގޯލަށް އަމާޒު ނުވެ މިދިޔައީ. ބޯޅައިގެ ނަމުން ނަމަ ޑޯޑި އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ބާރު ހަމަލާއެއް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައީސުލްޖުމްހޫރިއްޔާ ފަހަރު ގޯލް ކާމިޔާބު މިކޮށްދެއްވީ. ވަރަށް ބާރު ހަމަލާއެއް. ގޯލެއް ހަގީގަތުގަ ރިމާ ހަމަ ދަގަނޑޭ އެސިސްޓް ކޮށްދިން ބޯޅައަކީ ހަމަ ވަރަށް މޮޅަށް ކާމިޔާބު ކޮށްލި ގޯލެއް އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ ބާރު ސްޕީޑުގަ. ރިމާ ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ހަމަ ވާތު ފައިން މި ކުޅޭ ކުޅުންތެރިންނަކީ ހަމަ ފުޓުބޯޅައިގަ ފާހަގަކޮށްލެވޭ ނަންތަކެއް. ދެން ދެންމެ ހަމަ އެ ފޮނުވާލި ގޯލު ހަމަ އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ހަމަ މޮޅު ގޯލެއް. އަޅުމެންނަށް ފުޓުބޯޅައި ވާހަކަ ދައްކާއިރު މި މެޗު ބަލާލުމަށްޓަކާ ހަމަ ވަރަށް ބައިވަރު އަދަދެއްގެ ސަޕޯޓަރުން ހަމަ ދަނޑު ބޭރުން ވެސް ފާހަގަކުރެވިގެން ދޭ. ފުޓުބޯޅައަށް ދޭ ސަމާލުކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން އެބަ ދޭ. ދަންނަވަން ޖެހޭނީ ސަޕޯޓަރުންނަށް ބަލާލި ކަމުގަ ވީނަމަވެސް މި ރަށުން ހަމަ ވަރަށް ބޮޑަށް އެކަން ހަމަ ފާހަގަވެގެންދާ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރަން މި ޖެހެނީ. އޭދަފުށީގެ ޓީމުގަ ހަމަ ވަރަށް ޒުވާން ކީޕަރެއް އަޅުމެންނަށް ފެނިގެން މިދަނީ. ހަމަ ހުރިހާ އުމުރުފުރައެއް ހިމެނޭހެން އެކުލަވާލާފައި ޓީމެއް އަޅުމެންނަށް ފެނިގެން މިދަނީ. ތަޖުރިބާޔާ އަދި ވަރަށް ޒުވާން ކުޅުންތެރިންނާ އެކީގަ. ދެން މި ކުޅޭ ކުޅުމުގަ އަޅުމެންނަށް ފެނިގެން އެބަ ދޭ ހަމަ ރިމާ މި ސައްޓޯއާ ފާއްޓޭގެ ކޮމްބިނޭޝަން މި މެޗުގަވެސް ފެނިގެން އެބަދޭ. ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް، ރިމާ ފާހަގަކޮށްލި ގޮތަށް މި ދެ ކުޅުންތެރިންނަކީ ވަރަށް ގިނަ މުބާރާތްތައް އެއްކޮށް ކުޅެފަވާ ދެ ކުޅުންތެރިން. މިހާރުވެސް ހަމަ އެއްކޮށް މުބާރާތްތައް ކުޅޭ ދެ ކުޅުންތެރިން. ފަހަރުވެސް ވަރަށް ރަނގަޅު ހުރަހެއް މިސްޓަރ ޒަމީރުގެ ފަރާތުން ފެނިގެން މިދިޔައީ. ފަހަރު ގޯލް ލައިނު މަތިން ވަރަށް ރަނގަޅު ސޭވެއް ފެނިގެން މިދިޔައީ. ވަރަށް ރީތި ކުރު ޕާސްތަކަކުން ގޯލަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅައިގެ ވަރަށް ރަނގަޅު ކްލިއަރެންސް. އަޅުގަނޑުމެންނަށް ހަމަ މި ފުޓްބޯޅައިގެ ވާދަވެރި މެޗުތަކުން ފެންނަ ކަހަލަ މޮޅު ކްލިއަރެންސެއް ދެންމެ ފެނިގެން މިދިޔައީ ވިޒިޓާސް ޓީމުގެ ފަރާތުން. ކުޅިވަރު ވަޒީރު އަދި ރާފިޢު މުޙައްމަދު މުޢިއްޒު ރައީސުލްޖުމްހޫރިއްޔާ ފަރސް ކުރެ ފޮނުވާލި. ބޯޅަ ކާރިން ބޭރަށް މިދިޔައީ. ފާރަސް ފާއްޓޭ ކުޅުންތެރިން އަހަރެން ބިޑުގަދަ ފޮނުވާލި ހަމަލާ ކީޕާ މި ފަހަރު ދިފާއު ގޯލެއް ޖެހޭތޯ ވަރަށް މަސައްކަތް އެބަ ކުރޭ ރިމާ. ދެން ހަމަ ހަމަލާތައް ވެސް ވަރުގަދަ ކޮށްފަ މިވަނީ. އެހެންނަމަވެސް އެއަށްވުރެ ރަނގަޅަށް ހަމަ ރޭވުންތެރިކޮށް އަޅުގަނޑުމެންނަށް ޑިފެންސް ލައިނުން ފެނިގެން މިދަނީ ވިޒިޓާސް ޓީމުގެ ފަރާތުން. އުއްތަމަ ފަނޑިޔާރު އުސާމާ ހަމަ ވަރަށް ރަނގަޅުކޮށް ހަމަ ޑިފެންސް ލައިންގަ މަސައްކަތް ކުރާތަން ފެންނަމުން މިދަނީ. ފަހަތުގަ މި ތިބޭ ކުޅުންތެރިން ވަރަށް ޑިސިޕްލިންކޮށް، ވަރަށް ވިސްނުންތެރިކަމާއެކީ ކުޅޭތަން ފެނިގެން މިދަނީ. ސައްޓު ހަމަ އޭނަ ފުޓުބޯޅައިގަ ކުޅޭ، އާއްމުކޮށް ކުޅޭ ސްޓައިލްގަ ހަމަ ވަރަށް ރަނގަޅަށް އެ ބޯޅަތައް ކުރިއަށް ގެންދެވޭތޯ އެބަ ބަލާ. ވަރަށް ރީތި ހަމަލާއެއް ދެން މެސް ރައީސް ފޮނުވާލެއްވި. ނަމަވެސް ކީޕަރު ހުރަހަކަށް މިވީ. ކޯނަރަކަށް ބޭރު މިވީ. ފާހަގަކުރެވޭ ގޮތުން ވަރަށް ޒުވާން ކީޕަރެއް މިހިރީ ޓީމުގަ. މިހާރު ހަމަ މުސްތަޤްބަލަށް ބަލާ އެކަމުގަ ހަމަ ރަނގަޅު މުސްތަޤްބަލެއް އޮތް ކުޅުންތެރިއެކޭ ދަންނަވަން ޖެހޭ. އަޝްފާގު ހުރުމަކީ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން މިދަނީ މުޅި ޓީމަށް ވެސް. ހާއްސަކޮށް އަޝްފާގަށް ބޯޅަ ލިބިއްޖިޔާމު ވަރަށް ފަސޭހަކަމަކަށް ވެގެން މިދަނީ އެޓޭކު ބިލްޑް ކުރަން ވެސް. ދެން ޓީމުގަ އަޝްފާގު ވަރަށް މުހިންމު ދައުރެއް އަދާކުރާތަން ފެނިގެން ވެސް މިދަނީ. އޭދަފުށި ސަޕޯޓަރުންގެ ފަރާތުން އެބަ އިވެންދޭ މަޖީދުއަށް ގޮވާ ހަމަ ގޯލެއް ޖަހަން ބޭނުންވެފަ ހުރިކަން. 3-0ގެ ނަތީޖާއަކީ އަޅުގަނޑު ދަންނަވާނީ ސަޕޯޓަރުންނަށް ވެސް ބަލަން ހުންނަ އުނދަގޫ ނަތީޖާއަކަށް ވެގެންދާނެ. ހަމަ ރަށު ލޯބި ގައިމުވެސް ކޮންމެ ވަގުތެއްގަވެސް ހުންނާނެ ހަމަ. ފާރުސް ކީޕަރުގެ ވަރަށް މޮޅު ސޭވެއް ފެނިގެން މިދިޔައީ. ވަރަށް ބާރު ހަމަލާއެއް ހަމަ ނެގިތަން ފެނިގެން ދެވަނަ ފަހަރަށް ވެސް ރިމާ ސޭވް ކުރިތަން ފެނިގެން މިދިޔައީ. ކީޕަރު ހަމަ ވަރަށް ފޯމުގަ މިހުރީ. ވަރަށް ގިނަ ހަމަލާތަކެއް ހުއްޓުވަން މަސައްކަތް އެބަ ކުރޭ. އަދި ހަމަލާތަކެއް ހުއްޓުވާފަ މިވަނީ ވެސް. ފެނިގެން މިދަނީ ރައީސް އޮފީހުގެ ކީޕަރެއް ހަމަ ގޯލް ބަލަހައްޓަމުންދާ ތަން. ފަހަރު ދާގަނޑޭ އަލީ އަޝްފާގު ބާރު ހަމަލާއެއް ކުރިއަށް ފޮނުވާ މިލީ. ވާހިދުގެ ބަދަލުގަ އަލީ ނަސީމް އޭދަފުށި ޓީމު ކުޅެން މީރި. ވާހިދު ވަރަށް ހިތްވަރުކޮށްފި. ފުޓްބޯޅައިގަ ގައުމީ ޓީމުގަ ކުރީގަ މޮޅު ކުޅުމެއް ދެއްކި ޑިފެންޑަރެއް. ދެން މި މެޗުގަ ހަމަ ވަރަށް ހިތްވަރުކުރި ގޯލެއް ޖެހޭތޯ. އެހެންނަމަވެސް ގޯލެއް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ދެން ބަދަލުގަ ކުޅެން މީރި އަލީ ނަސީމަކީ ދެން މިވަގުތު އޭދަފުށީގެ ފުޓްބޯޅައިގަ ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކުޅުންތެރިޔާ. ޔަގީނުން ވެސް ރިމާ އަލީ ނަސީމާއެކީގަ ތަންކޮޅެއް ޒުވާން ޖޯޝެއް ޓީމަށް އިތުރުވެގެން މި ދިޔައީ. ދެން ހަމަލާތައް ވެސް އަޅުގަނޑުމެންނަށް މި ގަބޫލު ކުރެވެނީ އެ ކުރިއަށްވުރެ ވަރުގަދަ ވުން އެކަށީގެންވާ ކަމަށް. ދުރުން ޖަހާ ހަމަލާތައް ހަމަ ގައިމުވެސް ވަރަށް މޮޅު ކުޅުންތެރި ގޮތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ގޯލްޑް ކަޕްގަ ވެސް އަދި ގޯލްޑަން ފުޓްސަލް ޗެލެންޖްގަ ވެސް ދެ މުބާރާތުން ވެސް އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދޭ. ކޮންމެ ހިސާބަކުން ވެސް ގޯލެއް ޖެހޭވަރު ކުޅުންތެރިއެއް. އައްޔަ ދަގޭ ވަރަށް ބޮޑަށް ފަހަތަށް ފޭބެން ހަމަ އެޓޭކުތައް ހުއްޓުވުމުގަ މިހާރު ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރެވިގެން ދޭ. ތަންކޮޅެއް ސީރިއަސްކޮށް ހަމަ ޓީމުގެ ކުޅުންތެރިން ހަމަ ފާއްޓެއާ ސައްޓުއާ ހަމަ ހާއްސަކޮށް ގޯލެއް ޖެހޭތޯ މިހާރު މަސައްކަތް ކުރާތަން ފެންނަމުން އެބަ ދޭ ކަންނޭނގެ. ގާތްގަނޑަކަށް އެއް ޖީލެއްގެ ކުޅުންތެރިންތަކެއް. ކުރިން ހަމަ ދަގަނޑޭއަކީ އޭދަފުށީގަ ވަރަށް ގިނަ މުބާރާތްތައް ކުޅެފަ ހުރި ކުޅުންތެރި. އަދި މި ކުޅުންތެރިންނާ އެކީގަ ވެސް އަދި ދެކޮޅަށް ވެސް ގިނަ މެޗުތަކެއް ކުޅެފަ ހުރި ކުޅުންތެރިޔަކަށް ވާތީ އެކީގަ ދަގަނޑޭއަށް ހަމަ ވަރަށް ރަނގަޅަށް ހިތުދަސްވާނެ އޭދަފުށީގެ ފުޓުބޯޅަ. އަޅުގަނޑުމެންނަށް ދެންމެ ވަރަށް ރީތި ގޯލެއް އަނެއްކާވެސް ފެނިގެން މިދިޔައީ. ވާތު ފައި ދުރު ކަނޑަށް ވަރަށް ރީތިކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ނިންމާލައްވާ މިވަނީ. އޮންނަ އެއްކޮށް ހަމަ ކުޅިވަރު ވަޒީރު ދެ ސްޓޭޓް މިނިސްޓަރ އާމިރު ހަމަ ރާއްޖޭގަ އޭދަފުއްޓަށް ނިސްބަތްވާ ބޭފުޅެއް ކަމުން ހަމަ މިހާރު މެޓާ ވެސް ކުޅުން އެއް ފަރާތެއް ވީމަ ބޮޑަށް ހަމަ އަހާލަން ބޭނުން ވަނީ ކިހިނެއްތޯއޭ މި މެޗު ބަލަން ހުންނައިރު ކޮންކޮޅަކަށް ބާއޭ ހަމަ ސަޕޯޓް މިހާރު ތި ކުރަނީ؟ އަޅުގަނޑަށް މިހިރީ ހަމަ ދޭތެރެ މެދުގަ އިނގޭތޯ. މިހާރު މި ވަރަށް މި ފޯރީގަ ވަރަށް ޓެމްޕޯ ރަނގަޅު މެޗެއް ގޮތުގަ މިހާރު މި ފެންނަނީ އަޅުގަނޑުމެންނަށް. ހާއްސަކޮށް ރައީސްގެ އަނެއް ހަރަކާތްތައް މިދެންނެވި އޭގެ ސްކިލް ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ. ދެ ޓީމުވެސް ވަރަށް ވާދަވެރިކޮށް މި ދަނީ ކުޅެމުން. އަނެއް އެހެންވީމަ އަޅުގަނޑު ހީވަނީ މި މެޗުގެ ނަތީޖާ އަދި ނުވަތަސް ބަދަލު ވެދާނެ. އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް އެބަދޭ މެޗުގެ ފޯރި. ފުރަތަމަ ހާފް އަދި ދެބައިވެގެން މި ދިޔައީ. އެހެންނަމަވެސް ހީވަނީ ވަރަށް ރަނގަޅުވާނެ ކުރިއަށް އޮތްތަނުގަ. ކިހާ މުހިއްމު ކަމެއް ބާ އަސްލު މިކަހަލަ މެޗެއް ކުޅެލުމަކީ އޭދަފުއްޓަށް އަސްލު؟ ވަރަށް މޯޓިވޭޓް އިނގޭތޯ. އަޅުގަނޑުމެން ރައީސް ހާއްސަކޮށް މި ކުޅުއްވާތީވެ ވަރަށް ބޮޑު މޯޓިވޭޝަނެއް ހަމަ ލިބޭނެ އަޅުގަނޑުމެންނަށް ރައީސާއެކު މި ކުޅެލުމުން. އެއީ އަޅުގަނޑުމެން ޒުވާން ޖީލު މީގެ ތެރޭގަ ހިމެނޭ. އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ކުޅުންތެރިންނަށް އިތުރު ހިތްވަރުތަކެއް ލިބިގެން ދާނެ. ހާއްސަކޮށް ރައީސާއެކު އަޅުގަނޑުމެންގެ ކުދިންނަށް، ޖެނެރޭޝަންއަށް ކުޅެލަން ލިބުން. މީ ވަރަށް މަދުން ނޫނީ ނުލިބޭ ކަހަލަ ފުރުސަތެއް މި ލިބިގެން މިދިޔައީ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަށް ވަރަށް ރަނގަޅު މެސެޖެއް މި ލިބިގެން މިދިޔައީ. ޝުކުރިއްޔާ ހަމަ އާމިރު. އަޔާ މެޗަށް ބަލާލާއިރު 4-0. ކިހިނެއްބާ މެޗުގަ އޮތްވަރު މި ދަނީ؟ އަޅުމެން ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މި ފަހަރު ގޯލެއް ފެނިގެން މިދިޔައީ. އަލީ ނަސީމް ބަދަލު ކުޅުންތެރި ގޮތަށް އެރި ގޮތަށް ފުރަތަމަ ގޯލް ކާމިޔާބު ކޮށްފަ މިވަނީ އޭދަފުށި ޓީމް. ގޯލު ހަމަ މި ކާމިޔާބު ކުރީ ހަމަ ވަރަށް ހުސްކޮށް ލިބުނު ފުރުސަތެއްގަ. އާއްމުކޮށް ހަމަ އެ ޓީމު ފޮނުވާލި ގިނަ ހަމަލާތަކެއް ހަމަ ކީޕަރު މަތަކުރިކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ކޮންމެސް ވަރެއްގެ ބަދަލުތަކަކާ އެކީގަ ކުޅެމުން މިދަނީ ވަރުބަލިކަމާ ހުރިހާ ކަމަކާ އެކީގަ. ޔަގީނުން ވެސް މި މެޗު ތާރީހުގެ ތެރެއަށް ވަދެގެން ދާނެ. އޭދަފުށީގަ މި ހިތްގައިމު ފުޓްސަލް ސްޓޭޑިއަމްގަ ކުޅެވިގެންދާ މި މެޗަކީ ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލިހެން ފުޓުބޯޅަ ތަރިންނާ އަދި އެއާ އެކީގަ ހަމަ ސަރުކާރުގެ އެންމެ އިސް ބޭފުޅުން ޝާމިލްވެ ވަޑައިގަންނަވާ މެޗަކަށް ވާތީ އެކީގަ މި މެޗުގެ ތާރީހަށްޓަކާ މި މެޗުގެ ނަތީޖާ ހަމަ ވަރަށް މުހިންމުވެގެން ދާނެ އިނގޭތޯ. ދަގަނޑޭ ކިޔާ ސަބަބު ހަމަ ކޮންމެސް ވަރަކަށް ދެންމެ ދައްކާ މިލީ. މެ ވަރުގަދަ އެއްކޮޅުން ތެރެއަށް ޝާފީ ހަމަ ޖެހިލާފަ ބޯޅަ ހޯދިތަން ފެނިގެން މިދިޔައީ. ދަގޭ ބޯޅައެއް ފޮނުވަނު އަނެއްކާވެސް ފަހަތަށް ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ފޮނުވާލި ބޯޅައެއް ހެޓްރިކް ފުރިހަމަ މި ކުރީ. އަދި މިއެއްކޮށް ޓައިމް އައުޓެއް މި ނެގީ. ނަގާ މި ވަނީ ދެ ފަހެއް ހަމަ އެއް ކަނަކަށް ތިން ގޯލު ވަރަށް ޔަގީންކަމާއެކީގަ ފޮނުވާލިތަން އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. ދެ މިވަގުތު ކޮޅު ތެރޭގަ ހަމަ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލަތޯ ބަލާނަން އޭދަފުށި ޓީމުގެ ކުޅުންތެރިންނަށް. ޑޮޑި. ކިހިނެއް މެޗު މިހާރު މި ދަނީ؟ މެޗު ރައީސް ޓީމް މާ މޮޅީ. ޓީމުގެ ރޭވުންގަނޑު ކިހިނެއްބާ މިހާރު މި ހުރީ؟ މި ރާވަނީ އެކަމް މިހާރު ހުއްޓުވޭނެ ގޮތަކަށް. ހަމަ އުނދަގޫވެގެން. އުނދަގޫވެގެން މި ދަނީ އެކަމް ހުއްޓުވޭނެ. ހަމަ ފާހަގަވެގެން މި ދަނީ މެޗަށް ބަލާލި ކަމުގައި ނަމަވެސް މެޗުގެ ފުރަތަމަ ހާފްގަ 30 މިނެޓު ކުޅޭ ގޮތަށް ހަމަޖެހިފަ މިވަނީ ހާފްގަ. އާންމު ގޮތެއްގަ އަޅުގަނޑަށް 20 މިނެޓުގެ ދެ ހާފް ކުޅޭތަން ފެންނަމުން މިދަނީ ފުޓްސަލްގެ. ނަމަވެސް ފުޓްސަލްއެއް ނޫން، މި ތަންކޮޅެއް ގިނަ ކުޅުންތެރިން އަރައިގެން ކުޅޭ މެޗެއް ކަމުން ހަމަ އަޅުގަނޑަށް ވަގުތު ވެސް އިތުރުކޮށްފަ ވާތަން ފެނިގެން މިދަނީ. ގާތްގަނޑަކަށް 20 މިނެޓުގެ ކުޅުން ނިމިގެން މި ދިޔައީ. އަދި އިތުރު 10 މިނެޓް ފުރަތަމަ ހާފްގަ ބާކީ އެބަ. އެއަށްފަހު އަދި ދެވަނަ ހާފްގެ 30 މިނެޓު ކުޅުމަށް ހަމަޖެހިފަ މިވަނީ. އެހެންވީމާ ދެން އަޅުމެން މި ބަލަމުން މިދަނީ މިހާރު މެޗުގެ އޮއެވަރަށް ވާނެ ގޮތެއް. އަޅުމެންނަށް ފެނިގެން މިދަނީ ސްކޯގަ ޔަގީނުން ވެސް ތަފާތެއް އޮތްތަން. ދެން މި ދަނޑަކީ އޭދަފުށީގެ ޓީމުތައް ބަލިކުރަން ފަސޭހަ ދަނޑެއް ވެސް ނޫން ހަގީގަތުގަ. އެހެންނަމަވެސް ދެން އެކުވެރިކަމުގެ މި މެޗުގަ މިވަގުތު ފެނިގެން މިދަނީ ފަހަތުގަ އޮތްތަން. ދެން މެޗުގަ އަޅުމެން ފާހަގަކޮށްލި ކަންކަމަށް ބަލާއިރުގަ ހަމަ ކުރިން ވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް ވަރަށް މިކްސް ޓީމެއް ފެނިގެން މިދަނީ އޭދަފުށި. އޭގެ ތެރޭގަ ކީޕަރުގެ ވާހަކަ އަޅުމެން ފާހަގަކޮށްލިއިރުގަ ކީޕަރު މިހާރު ގޯލު ބަލަހައްޓަމުންދާ ގޯލް ކީޕަރުގެ އުމުރަކީ 16 އަހަރު. އަރަމުން އަންނަ އުއްމީދީ ކީޕަރެއް. އަދިވެސް ހަމަ ބެންޗުގަ ވަރަށް ޒުވާން ކީޕަރެއް އިންކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ދެން ބަދަލުތަކާ އެކީގަ މިހާރު އޭދަފުށި ޓީމު ފެނިގެން މިދަނީ ޓައިމް އައުޓަށްފަހު ކުޅެން އެރިއިރުގަ. އޭދަފުށި ޓީމުގެ އިތުރުން ހަމަ ކެބިނެޓްގެ ވިޒިޓާސް ޓީމަށް ބަލާލި ކަމުގައި ވިޔަސް އަލީ އަޝްފާޤު ދަގަނޑޭ ދަނޑުމަތީގަ ނެތްކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. މިވަގުތު ހަމަ ވަރަށް މުހިއްމު ކުޅުންތެރި ޓީމުގެ. ޑޮކްޓަރ މުއްތަލިބް ވަރަށް ހުސް ފުރުސަތެއް ފޮނުވާލި. އެހެންނަމަވެސް ހަމަ ގޯލާ އަމާޒު ނުވެ ދިޔަ. ގޯލު ޖަހަން ވަރަށް ރަނގަޅު ބޮޑަށް ގޯލް ފެނުނީމާ ކަމަށް ވެސް ވެދާނެ. ހަމަ މާ ބޮޑަށް ވެސް ދުރުން މިފަހަރު މިދިޔަ. އެހެންނަމަވެސް ވަރަށް ރަނގަޅު ހުސް ފުރުސަތެއް. މުހައްމަދު ފާސިރު މީޓުކޮށްފަ، ހަމަ އުއްތަމަ ފަނޑިޔާރު ކާރިން މީޓުކޮށްލާ ނުދެވިގެން އުޅޭތަން ގިނަ ބޯޅަތަކުގަ ފެނިގެން މިދަނީ. މިފަހަރު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރަނގަޅަށް ފޮނުވާލި ބޯޅަ. ނަމަވެސް ގޯލްކީޕަރ ދިފާއު މިކުރީ. މިފަހަރު ހަމަ ވަރަށް ރަނގަޅަށް ބޭނުން ހިފައިފަ ޑޮކްޓަރ މުއްތަލިބަށް ލިބުނު ބޯޅަ ހަމަ ގޯލުގެ ކަނަށް އަމާޒު މިކޮށްލީ. ހަމަޖެހިލާފަ މިފަހަރު ކުރިން ހަމަލާގަ ތަންކޮޅެއް އަވަސްއަރުވާލައި ޖެހުނު ނަމަވެސް ހަމަ ގޯލެއް މިފަހަރު ކާމިޔާބު ކުރިތަން ފެނިގެން މިދިޔައީ. 7-1 މިހާރު ސްކޯއަކީ. ރިމާ، އަޅުމެންނަށް ހަމަ ސަރުކާރުގެ ވަފުދުތަކުގެ ބޭބޭފުޅުން ހަމަ ރަށްރަށަށް ވަޑައިގެން މިފަދަ އެކުވެރިކަމުގެ މެޗުތައް ކުޅުއްވާތަން ފެނިފަ އެބަހުރި. ކުރިން ވެސް ހަމަ ވަރަށް ގިނަ ރަށްރަށުގަ އެ ރަށްރަށުގެ ޒުވާނުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން މިދަނީ. ޖުމްލަކޮށް ހަމަ މުޅި ރަށުގެ ރައްޔިތުންނަށް ވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެންދަނީ މިފަދަ މެޗުތައް. ދެން މިއާއެކީގަ ފާހަގަކޮށްލަން ޖެހޭ ރިމާ، މި މެޗުތަކުގެ ނަތީޖާތަކަށް ބަލާއިރު، ޔަގީނުން ވެސް އޭދަފުށީގަ މިހާރު މިއޮތް ނަތީޖާއަކީ ވިޒިޓާސް ޓީމު ހަމަ ވަރަށް ހިތްހަމަ ޖެހިގެން ކުރިއަށް ދާނެ މެޗަކަށް ފާހަގަކޮށްލަން ޖެހޭ. މި ނަތީޖާ ހާއްސަ ގޮތެއްގައި ކުރިން ވެސް އަޅުމެން ފާހަގަކޮށްލިހެން މެޗުގެ ހާއްސަކަން ހަމަ ވަރަށް ބޮޑު. ކޮންމެ ގޮތަކަށް ނަތީޖާ ނުކުތް ކަމުގަ ވިޔަސް ހަމަ ދެ ޓީމަށް ވެސް މެޗުގެ ހާއްސަކަން ހަމަ ވަރަށް ބޮޑު. ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް މިފަހަރު ބޯޅަ ހިފައި ކުރިއަށް ވަޑައިގެން ހަމަ ގޯލް ކާމިޔާބު މި ކުރެއްވީ. މިފަހަރު އާ ކަނަކަށް މި ޖެހީ. ކުރިން ހަމަ ތިން ގޯލް ވެސް އެއް ކަނަކަށް ޖެހިތަން ފެނިގެން ދިޔަ. މިފަހަރު ފެނިގެން މިދަނީ ވަރަށް ރީތިކޮށް ކަނަށް ޕްލޭސް ކޮށްލާތަން ހުސްކޮށް މި ލިބޭ ފުރުސަތުތަކުގަ. ދެން އެޓޭކަށް މާބޮޑަށް އޭދަފުށި ޓީމް އަރާފަ އޮތުމާއެކީގަ ވަރަށް ގިނަ ބޯޅަތައް ވިޒިޓާސް ޓީމު ކުރިއަށް ދާއިރުގަ ވަރަށް ހުސްކޮށް މި ލިބެނީ ވެސް. ސަޓު. ކުރިއަށް ޖެހިލާ ފަސް ކުރިއަށް ޖައްސާލަމުން ކުރި ބޯޅަ ބޭރަށް މިދިޔައީ. މިފަހަރު ސައްޓު ގޯލް ކާމިޔާބު މިކުރީ. އާދެ، ކީޕަރަށް ވެސް އޮޅުވާލާ ގޯލަށް ފުރަގަސްދީގެން ހުރެ ބެކް ހީލަކުން ގޯލްގެ ތެރެއަށް ވައްދާލައިގެން ގޯލް ކާމިޔާބު ކުރިތަން ފެނުނީ. މޮޅު ޓްރިކަކާއެކީ ކާމިޔާބު ކުރި ގޯލެއް ގޮތުގަ ފެނިގެން މިދިޔައީ. ގޯލު ބޭރުން ޝޫޓް ކުރި ހަމަ ގިނަ ބޯޅަތައް ކީޕަރު ދިފާއުކޮށްފަ މިވަނީ. މިފަހަރު އޭދަފުށި ޓީމުން މި ބޭނުންކުރީ މުޅިން އެހެން އުކުޅެއް ގޯލު ކާމިޔާބު ކުރުމަށްޓަކާ. ފާރިސް ޑޮކްޓަރ މުއްތަލިބް ކުރިއަށް ފޮނުވާލި ހަމަލާ ކީޕާ ދިފާއު މި ކުރެއްވީ. ގޯލަށް ގިނަ ހަމަލާތަކެއް އުފައްދާ ބޭފުޅެއް ގޮތުގަ ޑޮކްޓަރ މުއްތަލިބް އަޅުގަނޑަށް ފެނިގެން މިދަނީ. ލިބޭ ބޯޅަތަކުގަ ހަމަ ގޯލަށް ފޮނުވާލާތަން ފެނިގެން މިދަނީ. ފާރިސް ސައްޓު ބޯޅައެއް ފަހަތަށް ފާޓެ. ހަމަ ރަސްމީ ގޯލެއް. ބާރު ހަމަލާ. މިފަހަރު ކީޕަރ އަތުގަ ޖެހިފަ ގޯލުގެ ތެރެއަށް މިވަނީ. ކީޕަރު ކުރެވޭނެ މާބޮޑު ކަމެއް ނީންނާނެ ކަންނޭނގެ ފާޓޭގެ ނުރައްކާތެރި ހަމަލާތަކަށް. ސައްޓުއާ ފާޓޭގެ ކޮމްބިނޭޝަން ފެނިގެން ގޮއްސި ޔަގީނުންވެސް މި ގޯލުގަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް ފުޓުބޯޅައިގަ އެތައް ދުވަހެއް ވަންދެން އެ ފެނިފަ ހުރި ކޮމްބިނޭޝަނެއް ދެންމެ ފެނިގެން މިދިޔައީ. ދެން ފާއްޓޭ ހަމަ ގޯލަށް އަމާޒުކޮށްލިލެއް މޮޅީ ހަމަ ދެންމެ. ފާއްޓޭ ގޮތް ހުސްވެގެން ހަމަ ދުރުން ފޮނުވާލި ހަމަލާއެއްގެ ގޮތުގަ ކަންނޭނގެ ފެނިގެން މިދިޔައީ. ތަންކޮޅެއް ގިނަ ހަމަލާތައް ބޭކާރު ވަމުން ދިޔުމާ ގުޅިގެން އަމިއްލަ ޔަގީންކަމާއެކު ގޯލް ޖަހަން ބޭނުންވެގެން. ޝަހީމް. ރައީސުލްޖުމްހޫރިއްޔާގެ ފައުލެއް ފުރަތަމަ ފައުލް މެޗުގަ ފެނިގެން މިދިޔައީ. ފަނޑިޔާރު އުޝާމް މިފަހަރު ބޯޅަ ހިފަން ކުރިއަށް ޖެހިލި. އަރިމާ އޭޖީ އުޝާމް ހަމަ ވަރަށް ހިތްވަރު ކުރާތަން އަޅުގަނޑަށް މުޅި މެޗުގަވެސް ފެނިގެން ގޮއްސި. ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން ދިޔައިރު ހަމަ ޑިފެންސް ކުރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްފަ އެބަވޭ. ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން ދިޔައިރު 7-3ކުން ދެ ވިޒިޓާސް ކުރީގަ މިއޮތީ އޭދަފުށި ޓީމްގެ މައްޗަށް ހަތަރު ލަނޑުގެ ލީޑެއް ނަގާފަ މިވަނީ. އަދި ފުރަތަމަ ހާފް ނިމިގެން މިދިޔަ ވަރަށް ބޮޑު ހަމަ ކާމިޔާބީއަކާ އެކު ހަމަ ހަތަރު ލަނޑުގެ ކުރިއެއް ރާއްޖޭގެ ކިންގުންނާ ދެކޮޅަށް މި ކުޅެނީ. އަޅުމެންނަށް މިކަހަލަ މެޗެއް އެންމެ ފަހުން ފެނިގެންދިޔަ މީދޫގަ ކުޅުނު ތަން ހަމަ ކެބިނެޓްގެ ޓީމަކާ އެއްކޮށް. މި ފަހަރު ހަމަ މުޅިން ތަފާތުކޮށް މި ފެންނަނީ އެ މެޗަށް ވުރެ. ވަރަށް ބޮޑަށް ޕްރެކްޓިސް ކުރައްވަންތޯ ހުރިހާ ބޭފުޅުން މިއައީ؟ އާދެ، މީ ހަމަ ރެގިއުލާކޮށް ޕްރެކްޓިސް ކުރަމުން ދާ ޓީމެއް އިނގޭތޯ. ދެން މީ އަސްލުގަ މި މީދޫގަ ދެން ކުޅުނީ ތަންކޮޅެއް ޔަންގްވެސް ޓީމަކާ އެއްކޮށް. މިހާރު މި ޓީމުގަ މި ކުޅެނީ ތަންކޮޅެއް ހަމަ ވަރަށް އެކްސްޕީރިއަންސް ޕްލޭޔަރުންތަކަކާ އެއްކޮށް މިހާރު މި ކުޅެނީ. ދެން އަޅުގަނޑު ހީވަނީ ދެން އެ ތަފާތު އެހާ ބޮޑުކޮށް މި އަނެއް ކޮޅަށް ނުފެންނަނީ އެ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ޕްރެކްޓިސްތަކެއް ކުރެވިފަ ހުރީމަހެން. ހަމަ އަޅުގަނޑު ހީވަނީ ހަމަ މީ ދެކޮޅުގެ ވެސް ހަމަ ހުނަރު ދައްކާލަން ލިބުނު ހަމަ ރަނގަޅު ފުރުސަތެއް ކަމަށް. ކިހާ މުހިއްމު ކަމެއް ބާ ހަމަ އަޅުގަނޑުމެންނަށް ފުޓުބޯޅައިގެ މައި ހަބެއްގެ ގޮތުގަ ނުވަތަ ބްރެޒިލްއޭ ބުނާ އަޑު އިވެނީ ހަމަ ވަރަށް ވަރުގަދަ ފުޓްބޯޅަ ރަށަކަށް އައިސް ފުޓުބޯޅަ މެޗެއް މިގޮތަށް ހަމަ ކުޅެލުމަކީ. އާދެ، މީ ހަމަ އަޅުގަނޑުމެންނަށް ވެސް އަދި ހަމަ މީ ހަމަ ދެކޮޅުގެ ކުޅުންތެރިންނަށް ވެސް ހަމަ ވަރަށް މުހިއްމު މެޗެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ހަމަ ވަރަށް ހިސްޓޮރިކް އިވެންޓަކަށް ވެގެން މި ދަނީ. އަދި ވަކިން ހާއްސަކޮށް މި އޭދަފުށީގަ މިހިން ކުޅެން އަޅުގަނޑުމެންނަށް މިހިން މި ލިބުމަކީ ހަމަ ދެ ޓީމަށް ވެސް ވަރަށް ޔުނީކް އެކްސްޕީރިއަންސަކަށް ވެގެން ދާނެ. އަދި ހަމަ އަޅުގަނޑުމެންގެ މެދުގަ ގުޅުން ބަދަހިވެ، ހަމަ އެކެއް އަނެކަކަށް ދަންނަލެއް ބޮޑުވެ، ހަމަ މި ވަރަށް ފްރެންޑްލީ އެޓްމޮސްފިއާއެއް މިހާރު މިއޮތީ ކްރިއޭޓް ވެފަ. ހަމަ ބެލުންތެރިން ވެސް ހަމަ ފުދޭވަރަކަށް ގިނަކޮށް މިއޮތީ އައިސް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ހަމަ އެންމެން އެއްކޮށް އެއްބައިވަންތަކަން އިތުރުކޮށް ވެގެން ދާ މަންޒަރު މި ފެންނަނީ މީގެ ވެސް. އަޅުގަނޑު ކާރީގަ ހަމަ ކުޅިވަރު ވަޒީރު ހުރުމާއެކު އަޅުގަނޑުމެންނަށް ހަމަ މެޗާ ތަންކޮޅެއް ދުރު ސުވާލެއް ހަމަ ކޮށްލާނަމޭ ހިތަށް އެރީ. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކުޅިވަރު ގާނޫނަށް ގެނައި އިސްލާހާ އެއްކޮށް ހަމަ ޑީސެންޓްރަލައިޒް ކުރާތަން ހަމަ ކުޅިވަރު އެ ވާހަކަތައް ވަރަށް ބޮޑަށް ދެކެވިގެން ދިޔަ. ހަމަ އޭގެ ކޮންމެސް ވަރެއްގެ މަސައްކަތްތަކެއް ވެސް މިހާރު ހަމަ ފެށިފަގެން ދިޔަތަން ފެނިގެން މިދިޔައީ. މިކަހަލަ ކަންތައްތަކުގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެކަން ފުރުސަތުތައް އޮތްތަންތަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދޭ ކަންނޭނގެ. ކިހިނެއް ބާ އެ ކަންތައްތައް މިހާރު ކުރިއަށް މިދަނީ؟ އާދެ، މި ހަމަ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މުޅި ރާއްޖެއަށް ފެތުރިގެން ކުޅިވަރު އެހެން ދިޔުމަކީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބި މޮޅު ކުޅުންތެރިން އަޅުގަނޑުމެންނަށް ފެނިގެން، ވަރަށް ގިނަ ގޮތްގޮތުން ފެނިގެން ދާނެ. އަދި އެ ކުޅުންތެރިންނަށް ރާއްޖޭގެ ނެޝަނަލް ޓީމަށް އައުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ބޮޑުވެގެން ދާނެ. އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ އަޅުގަނޑުމެންގެ ނެޝަނަލް ސްކޮޑު ވެސް ވަރުގަދަވެގެން ދިޔުން. މޮޅު ކުޅުންތެރިން ގިނަ ޕޫލަކުން އަޅުގަނޑުމެންނަށް ސިލެކްޓް ކުރަން އޮޕޮޗުނިޓީ ލިބުން. ލިބިގެން އަޅުގަނޑުމެންނަށް މޮޅު ކުޅުންތެރިންތަކެއް އިތުރުކޮށްގެން އަޅުގަނޑުމެންނަށް އިންޓަރނޭޝަނަލް އެރީނާގަ ލިބޭ ކާމިޔާބީ މިއަށްވުރެ ރަނގަޅުވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ މީގެ ސަބަބުން. ހަމަ ކުޅިވަރު ޑީސެންޓްރަލައިޒް ވެގެން މިހެން ދިޔުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ވަރަށް މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް ވެސް މީގެ ފައިދާ ކުރާނެ ކަމެއް. މިނިސްޓަރ، ކުޑަ ވަގުތުކޮޅެއްގެ ދަނޑުމަތީ ހުރިތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. ދެން ކިހާއިރަކު ބާ ގޯލެއް މިނިސްޓަރގެ ފަރާތުން ފެނުން ކިހާ ގާތްކަމަކަށް ވެގެން ދާނެ؟ މީ އަޅުގަނޑު ދެން މި ފަހަތަށް މި ކުޅެނީ. ދެން ހަމަ ގޯލެއް ފެނުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް އިނގޭތޯ. ދެން މި އަޅުގަނޑުމެންގެ ކޯޗުގެ އިރުޝާދާ އެއްކޮށް އަޅުގަނޑު ހަމަ ކުޅެނީ އިނގޭތޯ. އެހެންވީމަ ހަމަ ކޯޗު އެންގީމަ އަޅުގަނޑު ހަމަ އަރަން ތައްޔާރަށް މިހިރީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަގުތުކޮޅެއް ދެއްވީތީ. އަދި މެޗަށް ބަލާލާއިރު ތަންކޮޅެއް ބޮޑަށް ސްކޯ ކާރިވަމުން ދާތަން ކަންނޭނގެ ފެންނަމުން މިދަނީ. އޭދަފުށި ޓީމު ދެވަނަ ހާފަށް ނިކުތްއިރު ތަންކޮޅެއް ވަރުގަދަޔަށް ޖައްސާފައިތަން ފެންނަމުން މި ދަނީ. ދެވަނަ ހާފް ފެށިގެން ނިމާލުމެތި ފާހަގަކޮށްލި ގޮތުން ހަމަ ގިނަ ހަމަލާތައް އުފައްދާ ގޯލުތަކެއް ޖަހާ ސްކޯގެ ފަރަގު ކުޑަކޮށްފަ މިވަނީ. ދެން މެޗުގަ މި ބުންވަރު ވެސް ހަމަ ތަފާތަކަށް ވެގެން ދާނެ. ރިމާ ދެން ކޮންމެ ގޮތެއް ވިޔަސް އޭދަފުށީގެ ޓީމުގަ މިތިބި ކުޅުންތެރިންނަކީ ހަމަ އަބަދުހެން ހަމަ ކުޅޭ ބައެއް ކުޅުންތެރިން. އެ ތަފާތު ވެސް އަޅުގަނޑުމެންނަށް މި ހާފުގަ ފެނިގެން އެބަދޭ. އެހެންނަމަވެސް ހަމަ ޑިފެންސް ކުރުމުގަ ވަރަށް ސަމާލުކަން ދީގެން ވިޒިޓާސް ޓީމުން ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މި ވަގުތު ވެސް. ދެން މިހާރުގެ ސްކޯއަކީ 7-5، ވިޒިޓާސް ޓީމް ކުރީގަ މި އޮތީ. ވިޒިޓާސް ޓީމް އަޅުގަނޑުމެންނަށް ފުރަތަމަ ހާފް ވަރަށް ބޮޑަށް ކުރިއަށް ޖެހިގެން ކުޅުންތަން ފެނިގެން. މި ހާފް ތަންކޮޅެއް ބޮޑަށް ފަހަތުގަ މަޑުކޮށްލަން ކުޅޭތަން ކަންނޭނގެ ހަމަ ފެންނަމުން މިދަނީ ސައްޔާ ފާހަގަ ކުރި ގޮތަށް. ބޮޑު ފަރަގަކާ އެކީގަ ފުރަތަމަ ހާފް ނިންމާލެވުމާ އެކު، ޔަގީނުން ވެސް ހަމަ ފުޓުބޯޅައިގަ މި އޮންނަ އުސޫލަކީ ހަމަ ސްކޯ ހިފެހެއްޓުން. ދެން ސްކޯ ހިފެހެއްޓޭ ފަހަރުތަކާ ނުހިފެހެއްޓޭ ފަހަރުތަކާ މި ދަނީ. ދެން މި މެޗުގަ މިހާރު މި ފެންނަ މަންޒަރަށް ބަލާއިރުގަ އޭދަފުށި ޓީމު ފަރަގު ކުޑަކުރިތަން ފެނިގެން މިދިޔައީ ދެވަނަ ހާފް ފެށިގެން. ދެން ހަމަލާތައް ވެސް ހަމަ ބާރަށް ފޮނުވާލަންތަން ފެނިގެން އެބަދޭ. ރިމާ އަޅުމެން ހަމަ ކީޕަރުގެ ވާހަކަ ދައްކަން ޖެހޭ. ވިޒިޓާސް ޓީމުގެ ކީޕަރު ހަމަ ރަނގަޅު ސޭވްތަކެއް ކުރަމުން މި ދަނީ. ހަމަ ޔަގީނުން ވެސް މި އަޅުގަނޑަށް މި ފާހަގަކުރެވިގެން ދިޔަ ހާފް ޓައިމްގައި ހަމަ އޭދަފުށި ޓީމުގެ ކުޅުންތެރިޔަކު ހަމަ އަހާލިތަން މި ވިޒިޓާސް ޓީމުގެ ކީޕަރު ހަމަ ވަރަށް މޮޅު ވާހަކަ. މިފަހަރު މަޖީދު ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ތަންކޮޅެއް މަތިން މި ދިޔައީ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު މިފަހަރު ބޯޅަ ކުރިއަށް ފޮނުވާލި. އަޅުމެންނަށް ކީޕަރު އައްޔަ ބަދަލުވެގެން ދިޔަތަން ކަންނޭނގެ ފެންނަމުން މިދަނީ. އަނެއްކާވެސް ހަމަ އެހާ ޒުވާން ކީޕަރެއް ދެވަނަ ހާފްގަވެސް އޭދަފުށި ޓީމުން ފެންނަމުން މިދަނީ. އާދެ، އަޅުމެންނަށް ލިބިފައިވާ މައުލޫމާތަށް ބަލާއިރުގަ މިވަގުތު އޭދަފުށީގެ ގޯލު ބަލަހައްޓަމުން މިދަނީ އުމުރުން 14 އަހަރުގެ ކީޕަރެއް. ދާދި ފަހުން މެލޭޝިޔާގަ ބޭއްވި އެކަޑަމީ މުބާރާތުގަ އޭދަފުށީގެ ޓީމު ދެވަނަ ހޯދިއިރުގަ ގޯލު ބެލެހެއްޓި ކީޕަރު. އަނެއްކާވެސް ގޯލެއް ފެނިގެން މިދިޔަ އޭދަފުށީގެ ޓީމުގެ ފަރާތުން. މިހާރު 7-6ކަށް ނަތީޖާ ބަދަލުވެފަ މިއޮތީ. ރަނގަޅަށް ކުޅެމުންދިޔަ ޑިފެންޑަރު އާދެ، އުތުމަ ފަނޑިޔާރު އުސާމް މިފަހަރު ކްލިއަރ ކޮށްލަން މަސައްކަތް ކުރި ބޯޅަ ތަންކޮޅެއް ބޮޑަށް ފަހަތަށް ގޮސްގެން ގޯލަށް މިވަނީ. ފަރަގު ކުޑަ ވުމާއެކީގަ ސައްޓު ފޭބިތަން ފެނިގެން މިދިޔައީ. ވަރަށް ހިތްވަރުކޮށްފި ސައްޓު ހަމަ މި މެޗުގަ ފަރަގު ކުޑަކުރުމަށްޓަކާ. އެހެންނަމަވެސް އޭނަގެ ބަދަލުގަ ޑޮޑި ކުޅެން މިއެރީ. އަޝްފާގްގެ ބާރު ހަމަލާ އަނެއް ކާރިން ބޭރަށް އެހެންނަމަވެސް މިދިޔައީ. އައްޔަ، ބުންވަރުގެ ވާހަކަ ދައްކާއިރު އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް މި ވިޒިޓާސް ޓީމަށް ބަލާލާއިރު އަޅުމެންނަށް ފެނިގެން މިދިޔައީ އިނގޭތޯ. ވިޒިޓާސް ޓީމްގެ ވާހަކަ ދައްކާއިރު އަޅުމެން ދެންމެ ހަމަ ދެވަނަ ހާފް ފަށަން އުޅުނިކޮށް، ހަމަ ކުޅިވަރު ވަޒީރު ރާފިޢާ ވާހަކަ ދައްކާއިރު ފާހަގަ ކުރެއްވި. ވަރަށް ރަނގަޅަށް ޕްރެކްޓިސް ކުރާ ޓީމެއް ކަމަށް މި ޓީމަކީ. ހަމަ ގައިމުވެސް އެކަން ވަރަށް ބޮޑަށް ހަމަ ބުންވަރަށް ބަލާލި ކަމުގައި ފެނިގެންދޭ. 30 މިނެޓުގެ ދެ ހާފް ކުޅެލުމަކީ ފަސޭހަ ކަމެއް ނުވާނެ. އަޅުމެންނަށް މެޗު ތެރެއިން ކޮމްބިނޭޝަން ވެސް ހަމަ ފެނިގެން އެބަދޭ ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ފުޓުބޯޅަ ކުޅުމުގަ ހަމަ ހަރަކާތްތެރި ވާކަން ކުޅުންތެރިން މި ކުރާ މޫވްތަކާ އަދި ޕާސްތަކުން ވެސް ފެނިގެން އެބަދޭ. ދެން ހަމަ ބަހާލައިގެން ކުޅެވޭތޯ ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ވެސް އެބަ ކުރޭ. ދެން ކުޅުންތެރިންގެ ޕޮޒިޝަންތައް ވެސް ހަމަ އެކި ތަންތަނުގަ ހަމަ ކޮންމެ ކުޅުންތެރިޔަކަށް ހާއްސަ ޕޮޒިޝަނެއް ހަމަ ކަނޑައަޅައިގެން އެ މަގާމެއް ފުރަމުން ދާތަން ފެނިގެން މިދަނީ. ހާއްސަކޮށް ހަމަ ޑިފެންސް ލައިންގަ އަޝްފާގުގެ ދައުރު ބޮޑުއިރުގަ އޭޖީ އުޝާމްގެ ކުޅުން ވެސް ފާހަގަކޮށްލެވޭ މެޗުގަ މިހާތަނަށް އައިރު. ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މިފަހަރުވެސް ކުރިއަށް ފޮނުވާލި ހަމަލާ ކީޕަރ ދިފާއު މިކުރީ. ކާސް ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. ރީމާ، އޭދަފުށީގެ މި ދަނޑުގަ މެޗު ކުޅެވިގެން ދާއިރު އޭދަފުއްޓަކީ ހަމަ ނިސްބަތުން ކުޅިވަރުގެ ވަސީލަތްތައް ރަނގަޅަށް ތަރައްގީ ކޮށްފަވާ ރަށެކޭ ހަމަ ބުނެވޭނީ. ދެން އަދިވެސް ހަމަ ވަރަށް ބައިވަރު ކަންކަން ކުރަން އެބަހުރި. ދެން ސަރުކާރުން ވެސް ހަމަ ވަރަށް އިސްކަމެއް ދެއްވައިގެން އެކަންކަމުގެ މަސައްކަތް އެބަ ކުރޭ. ދެން ހާއްސަކޮށް ފުޓުބޯޅައަށް ބަލާއިރުގަ ފުޓުބޯޅައިގެ މި އިންފްރާސްޓްރަކްޗާއަށް ބަލާއިރުގަ ތަރައްގީ ހުރި ކަންކަމާ އެކީގަ ވަރަށް ހިތްގައިމު ފުޓުބޯޅަ ދަނޑެއް އޭދަފުށީގަ މި އޮތީ. ހަމަ ރާއްޖޭގަ އޮތް އެންމެ ރަނގަޅު އެއް ފުޓުބޯޅަ ދަނޑު ނުވަތަ އެންމެ ރަނގަޅު އެންމެ ރީތި ހިތްގައިމު ސްޓޭޑިއަމް އޮތީ އޭދަފުށީގަ. އެއާއެކީގަ ވަރަށް ގިނަ ފުރުސަތުތަކެއް ތަނަވަސްވެ ވަރަށް ޒުވާން ކުޅުންތެރިން އުފެދިގެން އެބަދޭ. އެކަޑަމީތައް ހިންގާއިރުގަ އެކަޑަމީތަކުން ކުޅުންތެރިން އުފެދި، ބައިނަލްއަގްވާމީ ސްޓޭޖުގަ ހަމަ މިރަށުގެ އެކަޑަމީއަކުން ވާދަކުރާކަން ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އޭގެ ނަތީޖާއީ ހަމަ މި މެޗުގަ ވެސް ހަމަ ޒުވާން ކުޅުންތެރިންތަކެއް ފެނިގެން ދާއިރުގަ ގޯލް ކީޕަރަކީ ހަމަ އެންމެ ފަހުން އޭދަފުށި މި ހޯދި ކާމިޔާބީގަ ބޮޑު ހިއްސާއެއްވި ކުޅުންތެރިއެއް. އެކަޑަމީގަ ހަމަ ހަރަކާތްތެރިވާ އުމުރުން 14 އަހަރުގެ ކީޕަރު ހަމަ އެ ޓީމުގެ ގޯލް ބަލަހައްޓާފަ މިވަނީ މެލޭޝިޔާގަ އޮތް އެކަޑަމީ މުބާރާތުގަ. ފުދޭވަރަކަށް ގިނަ ވަގުތު މަޑުކޮށްލުމަށްފަހު ޝާފީ ކުޅެން މި އެރީ. ތަންކޮޅެއް ބޮޑަށް ކުރިއަށް ޝާފީ މި އެރީ. ފާސިރު އަދި ޝާފީ މިވަގުތު ކުރީގަ އަދި އަލީ ނަސީމް ވެސް ޓީމުން ކުރީގަ ތިބިއިރުގަ ވަރަށް ގިނަ ކުޅުންތެރިން ވިޒިޓާސް ޓީމުން ހަމަ ފަހަތުގަ ތިބެގެން މާކް ކުރާތަން ފެނިގެން މިދަނީ. ވަރަށް ރަނގަޅަށް ބައްދާލައިގެން. މިހާރު މި ކުޑަ ލީޑު ހިފެހެއްޓުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ފަހަތަށް ޖެހިފައި އޮތްތަން ކަންނޭނގެ ފެންނަމުން މިދަނީ. އަޖާ ތި ފާހަގަ ކުރި ގޮތަށް ހަމަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް ވެސް ހަމަ ފާހަގަވެގެން އެބަދޭ ދަންނަވަން ޖެހޭނެ. މި އޭދަފުށީގަ ކުޅިވަރު ކުރިއެރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތް ފުޓުބޯޅަ އެކަންޏެއް ނޫން، ހަމަ އެހެން ކުޅިވަރުތަކަށް ބަލާލި ކަމުގަ ނަމަވެސް ހަމަ ވަރަށް ރަނގަޅު ހަމަ އެކަޑަމީތަކެއް ހަމަ ކުރިއަށްދާތަން ފެނިގެން މިދަނީ. އަޅުމެންނަށް ފެނިގެން މިދިޔަ ބެޑްމިންޓަންގެ ވެސް ހަމަ ވަރުގަދަ މުބާރާތެއް މިކޮޅުގަ ބޭއްވިގެން ދިޔަތަން ހަމަ ބެޑްމިންޓަންގަ ވެސް ހަމަ ޒުވާން އަރަމުން އަންނަ ވަރުގަދަ ކުޅުންތެރިން ހަމަ ހުރި ރަށެއް. މެޗެއްގެ ގޮތުގަ ކަންނޭނގެ މި ފާހަގަކުރަން މި ޖެހެނީ. ހަމަ ރާއްޖޭގެ ގައުމީ ޓީމަށް ބަލާލިކަމަށް ވެސް ފުޓުބޯޅައިގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ވަރުގަދަ ކުޅުންތެރިންތައް މިހާރު ވެސް ކުރިން ވެސް އަދި ފެންނަމުންދާކަން ފާހަގަވެގެން ދޭ. އެކަޑަމީގެ ވާހަކަ ދަންނަވާއިރު އަޅުމެންނަށް ހަމަ ކާވެސް ހަމަ މެޗުގަ ލީޑު